สวัสดีครับ วันนี้อยู่กับเซิร์ฟเวอร์ 669 ของเราครับ เซิร์ฟเวอร์ไอดีสายฟรีของเราเนาะ มา ตอนนี้เรามีการู UR นี่ ไอดีสายฟรีของเรา บ่ต้องถ่ากิจกรรมดอก เพราะว่าเราสุ่มไปทั้งหมดตามที่โพสต์ในชุมชนเนาะ อีเสร็จละ จำกัดเวลานะ 142 ใบ เราได้การู UR หนึ่งมาเป็นที่เรียบร้อย แล้วก็ตัวดำเราจะเหลืออยู่ตอนนี้หกใบ นี่หกใบ แล้วก็ตัวม่วงอีกสี่ใบไปแลกมา มา มีอยู่ 10 ใบเนาะ ตอนนี้ขาด เดี๋ยวพาไปเบิ่งกลยุทธ์ก่อน กลยุทธ์ของเราก็บ่มีหยังหลาย ขาดอีกเยอะแยะ เพราะว่าเราเป็นเพิ่งมา ตอนนี้เราเวล 76 เนาะ ไป 10 ใบ ปั๊บ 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 เข้าไป โจมตี เวล 4 ฮีโร่ มีแต่อาวุธ ยืนยัน ปั๊บ เข้าไป กดยืนยัน ปั๊บ อ่ะ บาดนี้ เอา ทำการติดเบาๆ ฟึบ เข้าไป กลยุทธ์ 1,500 เราก็สิได้รับเนาะ ไป ฮีโร่ ปั๊บ เข้าไป หนึ่ง สอง สาม บวกหนึ่ง อาวุธก่อน เวล 2 เอา แทนที่ ปั๊บ ฟึบ เข้าไป เวล 4 ต่อสู้ ไม่ ปีศาจสอง ปีศาจสองซ้ำ ฮีโร่สองซ้ำ ฮีโร่สองกับสาม เอาเบิด ก็สามเนาะ สามเอาใส่นี่ ปั๊บ เข้าไป หนึ่ง สอง เอาสองใส่ไปก่อน มันละมั้งนี่ มาอีกสาม ครบแล้ว เหลือแต่สาม มากับสอง สามกับสองครบ มา จบ กลยุทธ์เราจบแล้ว แล้วก็มาที่การู UR ของเรา เราก็เพิ่งได้บางแรงนี่ ยังบ่ได้เวล 170 เอ้ย ยังบ่ได้เวล 170 ยังบ่ได้เวล 70 อยู่ ตอนนี้เราก็อัพไปก่อน ปั๊บ เข้าไป การู UR ตัวของเรา ของก็เกลือๆ เอาไว้ก่อน ปั๊บ เข้าไป ต่อไปนี้ก็ปั้นการูก่อน ปั้นการู UR เนาะ ยังบ่ทันได้ครบอยู่ ตัวนี้ ฟึบ โอเค ครบ แล้วจะเฮ็ดสี่ดาว การูข้อย เดี๋ยวค่อยไปเฮ็ดหลังไมค์เนาะ ตอนนี้มาก่อน ปั๊บ เข้าไป ชุบ ไว้โจมตี สวย มา บาดนี้ 222 มาดูอันดับของเราก่อน อันดับล่าสุด ไม่ได้ล่าสุด ฟึบ 124 เนาะ เฮาก็เฮ็ดอัพ เขาสิอัพได้หลายกว่านี้อยู่เด้ คันได้การูมาเนาะ ตัวนี้เฮาก็สิอัพมาได้ ปั๊บ เข้าไป จัดทีม ปั๊บ เข้าไป ปั๊บ เข้าไป เพิ่มจั่งซี้ โอเค ประมาณนี้ เดี๋ยวเราค่อยไปฟาร์มหลังใหม่ อันนี้คือการแล็บวิจัยเนาะ อันนี้เราก็ค่อยไปฟาร์ม มา สายฟรีของเรา ตบตีสายคัมภีร์กันนะ 75 โอ้ สายคัมภีร์ว่ะ 1.7 ล้าน กาโร่ เดี๋ยว 81 โซนอีก เดี๋ยวเราจัดทีมกัน ไหวหรือเปล่าเบ้เบ้ ฟัก อันนี้ น่าจะประมาณนี้ เดี๋ยวขึ้นค่าหน้ากากวานก่อน มางั้นหาลายแปะเพชรก่อน โอเค เพื่อที่จะมาอัพกาโร่ของเราเนาะ ปั๊บเข้าไป อยู่เท่าไรตอนนี้ ปึ๊บ แฮงเลือดหลายแฮงแฮงในกาโร่ก็ได้ ยิ่งเลือดเยอะยิ่งแรงเนาะ ไป เอา ตบตีอยู่ 75 นี่ก่อน 1 ล้าน ไป เฮ้ย บ่แม่น เฮ้ย นี่ PK มา เอาเปิดก่อน ด้วยหน้ากากวาน ฟ้าบเข้าไป ชุ ฟับ ฟิว ฟิว มา กาโร่ปล่อยคอมโบสายฟ้าแลบ ปัง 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 ปึ๊บ 25 ล้านไปแล้ว ตูม 32 ล้าน กองอวกยวก ฟับ โชะ โชะ ตูม ซึ่งสะท้อน เพี้ย ฝังสีเงา โชะ ปึ้ง เข้าไป กาโร่คอมโบสายฟ้าแลบ ปาบเข้าไป โชะ ตูม ตุยไปสอง ตุยไปสอง มา กาโร่เฮาเร็วกว่าเฮาก็ชนะ ปาบเข้าไป เนี่ย ชนะ ตอนนี้ก็คือเมตาของความเร็ว ถ้ากาโร่ผู้ใดเร็วกว่าก็ชนะ มาเบิ่ง นี่ เบิ่งกาโร่ผู้ใดเร็วกว่า ของเขาเร็วกว่า อันนี้เฮาก็แพ้ แพ้ อันนี้ก็คือกาโร่ผู้ใดเร็วกว่าก็ชนะ ตอนนี้ อันนี้สายฟรี สายฟรี 72 เฮาเบอร์ 76 เนาะ 76 79 มา พามาเบิ่ง คันกาโร่เฮาเร็วกว่าเฮาก็ชนะ ป๊าบเข้าไป ชุ เขาเร็วกว่าคือเก่า เฮาจะมีหน้ากากวานบัฟก็ซ่าง บ่มีผล เขาเร็วกว่า แพ้ เออ ประมาณนี้ ตอนนี้คือเมตาของความเร็ว กาโร่ผู้ใดเปิดก่อนก็ชนะเนาะ ก็จะประมาณนี้ เบิดแล้วมื้อนี้ ประมาณนี้ล่ะ สายฟรีของเรา เฮาก็สิไปดันพลังหลังไมค์เนาะ หลังอัดคลิปจบเฮาก็สิไป ก่อนอื่นก่อนใดก็มาดันตัวนี้ก่อนก็ได้ แบบวิจัยจักหน่อย ปึ๊บเข้าไป ชุ ป๊าบเข้าไป ใส่หน้ากากวาน ปึ๊บเข้าไป ปึ๊บ ปึ๊บ จั่งซี้ มา หน้ากากวาน เฮาก็บ่ค่อยหยังนะ เฮาชิลๆ เลยตอนนี้ ตอนนี้ก็คือมีกาโร่ ก็คือผ่านด่าน 8 เรียบร้อยแล้ว ได้เรียบร้อยแล้ว ป๊าบ โบกหน้าเข้าไป มา กาโร่ คอมโบสายฟ้าแลบ ป๊าบเข้าไป ชุ ตูมไป 15 ล้าน ของวอกงอก นี่ บ่ผ่านจักเทื่อติด่านนี่ บ่ผ่านจักเทื่อ มันต้องมีทะเลลึก คันสิผ่านด่านง่ายๆ คือมีไอ้ม้าอัศวินจักรกล แล้วก็ทะเลลึก บ่ซั้นก็โกลิบาส ก็คืออนาคตสิเฮ็ดโกลิบาส โกลิบาส SSR บวกเนาะ ไป เพื่อหยัง เอามาผ่านด่าน ผ่านด่านไอ้นั่น โอ้ย หลายด่านในเกมนี้ ไปถ้าฟาร์ม ไป เอา มา เอาส่ำนี้ก่อน ตอนนี้เราคือ เดี๋ยว สายฟรีของเรา ตอนนี้เราสุ่มไปแล้ว อีกเสร็จละ อัญเชิญดีมีรางวัลเนาะ เราสุ่มไปแล้ว 200 ใบ เราสุ่มไปแล้ว 200 ใบ นี่ แต่อีก 20 ใบ เราก็สิได้หิน แล้วก็เราก็สิได้เพื่อนี่ วัคซีนแมน อาวุธเฉพาะ ซิลเวอร์แฟง ปลุกตื่น วัคซีนแมน เมดูซ่า พูลิ พริซันเนอร์ ถามว่าคุ้มบ่ เดี๋ยวนี้บ่คุ้มดอก แต่ว่าข้อยสิเอาตัวนี้ เพราะข้อยสิเอาไอ้หินพัฒนา เป้าหมายคือหินพัฒนา แล้วก็เป็นซิลเวอร์แฟง อยากได้ซิลเวอร์แฟง ไปปลดอันนั้น ปลดไอ้ ปลดหยังเกาะ ไปปลดฟิกเกอร์เนาะ อันนี้เรามีเมดูซ่ากับเฮลไฟเฟรม เราก็เอาไว้ก่อน ไป สุ่มตัวม่วงกัน วันนี้เราจะมาสุ่มตัวม่วงครบ อิหยังเกาะ ครบ 80 การันตีเนาะ ตัวม่วงการันตีมีอยู่สี่ใบ ครบ 80 สิ่งที่เราอยากได้ก็คือราชาทะเลลึก แต่ว่าคันเราได้ออก คันเราเอาซิลเวอร์แฟงไปผ่านด่านดีกว่าบ่วะ ซิลเวอร์แฟง ทะเลลึก เขามีร่างแรกบ่วะ เดี๋ยวไปเบิ่งทะเลลึกก่อน บ่มี ร่างแรกบ่มี โอ้โหย กาโร่บ่วะ ปลด เอากาโร่ดีกว่า มาปลดสเตตัสนะ สิ่งที่เลือกคือกาโร่ ลูกแก้วกาโร่ มาปลดสเตตัสนี่ มา ไป ใบแรก คันเฮาได้ เฮาก็คือสิครบ เอ้ย อีก 20 ใบ เฮาก็ได้เลย ตูมเข้าไป สีทองอล่างฉ่าง เงียบกริบ ฟ้าไว้ก่อย ไป ใบที่ 78 มีบ่ มีสีทองอีกบ่ จักใบบ่ ฟ้าบ ทอง สีทองลงมา ปึ๊บ ปึ๊บ ชู ทอง ทองสองอันซ้อน อีกหนึ่งใบ รอบการันตี บ่แม่นการันตี อีกใบนี้นะ สีทอง ลูกแก้วซิลเวอร์แฟง ตูม ชู ฟิว โอ้โห มาบ่เนาะ ทะเลลึกข้อย มา ใบสุดท้าย เปิดสิลุ้นแล้ว ไป มื้อนี้ก็สุ่มไป 10 ใบ สุ่มมันนั้นไป 10 ใบกะ สุ่มไป 10 ใบกะบ่ได้หยัง ม่วงน้อยต่อย มา รอบที่การันตี 80 ใบ ไป ตูม สีทองแน่นอน ปึ๊บ ลูกแก้วราชาทะเลลึก ปับ โอ้โห ดวง อยากจะร้องไห้ ดวงก็ไม่มี โอ้ ดวงเฮามี ดวงอสุราคาบุตูนี่ โอ้โห โอ้ย ดวงมันต้องเป็นอยู่ไอ้เซิร์ฟเวอร์อันนั้น เซิร์ฟเวอร์ 653 เนาะ โอเคครับ คลิปนี้ก็พอแค่นี้สำหรับเซิร์ฟเวอร์ 669 ของเรา สายฟรี เฮาก็มาอัปเดต เพราะว่าเฮาได้กาโร่ UR เนาะ สายฟรีของเฮา ผู้ใดบ่เชื่อบ่ ปั๊บ นี่ สายฟรีของเรา โชะเข้าไปเติมศูนย์เป็นที่เรียบร้อย นี่ ไปแล้วครับ